మనం ఆరోగ్యంగా ఉండాలంటే 2 విషయాలనేవి చాలా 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 ముఖ్యం. ఒకటి మంచి ఆహారం. రెండోది మంచి వ్యాయామం. మరి మంచి ఆహారం ఎక్కడ దొరుకుతుందనుకుంటున్నారా? అయితే వైజాగ్‌లో డిసెంబర్ 4 నుంచి డిసెంబర్ 7 వరకు ఆర్గానిక్ మేళా పేరుతో దాదాపుగా 200 పైగా ఫార్మర్స్ నేచురల్‌గా ఆర్గానిక్ పద్ధతుల్లో పండించిన ఆహార ఉత్పత్తుల్ని ప్రదర్శించడానికి వీలుగా మేము ఏయూ గ్రౌండ్స్‌లో ఒక పెద్ద ఈవెంట్ చేయబోతున్నాం. సో, ఈ ఈవెంట్‌లో మీరు ఎంతో ఆరోగ్యకరమైన ఎటువంటి కెమికల్స్ యూజ్ చేయని ఆహార ఉత్పత్తులను మీరు కొనుక్కోవచ్చు. మరి దీన్ని ప్రమోట్ చేయాలి కదా! సో, ప్రమోట్ చేయటానికి మేము నవంబర్ 29న బీచ్ వాక్ మేము పెట్టబోతున్నాం. సో, మీకు ఆరోగ్యంతో పాటు వ్యాయామం కూడా బీచ్ వాక్‌లో అవ్వబోతుంది. సో, ప్లీజ్ విజిట్ బీచ్ వాక్, పార్టిసిపేట్ విత్ అస్ అండ్ ప్రమోట్ ఫార్మర్స్.